네, 오늘 하늘이 참 예뻤죠. 파란 하늘에 볕도 잘 들었는데요. 주말 동안에도 맑겠습니다. 대기질도 청정해 시야도 깨끗하겠고요. 낮 기온은 오늘보다 약간 낮아지면서 선선하겠는데요. 일요일부터는 일교차가 부쩍 커져 유의를 하셔야겠고요. 내일 아침부터 낮 사이 중부로는 비가 살짝 지나겠습니다. 아침부터 낮 사이 서울과 경기로 5에서 20mm, 영서와 충청 내륙, 경북 서부로는 5mm 내외로 빗방울이 떨어지겠습니다. 자세한 내일 전국 날씨 보시면 전국 대체로 맑겠고요. 아침 기온은 대전과 전주가 15도, 대구는 14도로 출발하겠고 대구의 한낮 기온 27도로 일교차가 13도가량 벌어지겠습니다. 서울은 한낮 기온 25도, 인천은 24도로 오늘과 비슷하겠고요. 경기 북부지역 연천과 포천, 파주와 동두천의 최저기온 13도 보이겠고, 경기 동부지역 가평도 최저기온 13도, 양평과 이천은 14도로 아침 공기가 서늘하겠습니다. 경기 남부지역 아침 기온이 낮아지면서 일교차가 커지겠고요. 남해안과 서해안은 바닷물 높이가 높아지는 기간입니다. 저지대는 주의하셔야겠습니다. 수도권은 다음 주까지 비 소식 없이 맑은 가을 날씨가 이어질 전망입니다. 날씨였습니다.